హలో ఎలా ఉన్నారు అందరూ? వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్. నేను మీ శ్రావ్య. ఐ నో చాలా డిలే చేసేసాను ఈ వ్లాగ్ అప్లోడ్ చేయడానికి. బట్ అనుకోకుండా మా హస్బెండ్ ఇండియా వెళ్ళడం వల్ల ఐ వాజ్ బిజీ విత్ ద కిడ్స్, టేకింగ్ కేర్ ఆఫ్ దెమ్. అందుకే చాలా డిలే అయిపోయింది. బట్ డోంట్ వరీ, యువర్ వెయిట్ ఈజ్ వర్త్ ఇట్. ఈ వ్లాగ్లో మీరు చాలా చూడబోతున్నారు. అ సింపుల్ డెకరేషన్ ఫర్ అ బర్త్డే పార్టీ, ఫ్యాషన్, బ్యూటీ, nature, kids having fun, and all the different activities we did during the trip, and ఇంకా చాలా చూస్తారు. So definitely you're going to have a fun ride along with us, so don't miss to watch till the end. Without any further delay, let's get into the video. అసలు ఈ ట్రిప్లో అన్నిటికంటే బెస్ట్ పార్ట్ ఏంటో చెప్పనా? ఆ నేచర్ అసలు అద్దరిపోయింది. నిజంగా చెప్తున్నాను, ఐ స్వేర్ అసలు ఇంకొక 1 వీక్ ఉండాలనిపించింది. ఆఫీసులకి లీవ్ పెట్టేసుకొని కిడ్స్ తోటి హ్యాపీగా ఇలా ఉండిపోదామా అనిపించింది. ఐ మీన్ ఈవినింగ్ అయితే చక్కగా కొంచెం రెయిన్ పడ్డము, చల్లగా అయిపోవడము, అండ్ లుక్ ఎట్ దోస్ క్లౌడ్స్ అండ్ ద గ్రీనరీ ఆల్ అరౌండ్. అండ్ మార్నింగ్ కొంచెం ఎండగా ఉన్న, ఈవినింగ్ అవ్వగానే కొంచెం చల్లబడిపోయేది. హ్యాపీగా బయట కూర్చొని గ్రిల్లింగ్ అని, పాటలని, డాన్సులని వి ఎంజాయ్డ్. The roots? Yeah. కిడ్స్ హ్యాపీగా జర్నీలో ఐస్ పై ఆడుకుంటూ ఉన్నారు. అండ్ ఆ పాప మా బావగారు వాళ్ళ అమ్మాయి అన్నమాట. ఇంకా మాకు కూతురు లేని లోటు తీరుస్తూ ఉంటుంది. ఎప్పుడు మాతోటే ఉంటుంది మోస్ట్లీ. అసలు ఏదైనా ట్రిప్కి వెళ్ళామంటే ఫర్ ష్యూర్ షీల్ కమ్ అలాంగ్ విత్ అస్. సో అలా కిడ్స్ బాగా ఎంజాయ్ చేస్తూ ఉన్నారు. ఈ వీడియోలో నేను మొత్తం క్యాబిన్స్ ఎలా ఉంటాయి అవంతా నేను ఇంతకుముందు పార్ట్ 1 చేశాను అనమాట. Please go check out that. I'll leave the link in the description. I'm going to sleep with Judy, Akka. Okay. Akka ikkade undile paina. Check out some random pictures అభయ్వి. ఈ 8 years జర్నీలో కొన్ని పిక్చర్స్ జస్ట్ యాడ్ చేశాను. అలా నాకు బాగా ఇష్టమైనవి, క్లోజ్ టు మై హార్ట్. అండ్ ఈ ట్రిప్ అసలు ప్లాన్ చేసిందే అభయ్ బర్త్డే అని, బికాస్ హీ లవ్స్ నేచర్, ఫిషింగ్, క్యాంపింగ్ ఇలాంటివి అంటే చాలా ఇష్టం అనమాట అభయ్కి. సో వీ థాట్ వై నాట్ వీ ప్లాన్ సంథింగ్ లైక్ దాట్. Happy birthday, dear Abhay. Happy birthday to you. Yay! Kana! Ouch. How old are you, Abhay? 8. Yay! Happy birthday to you. ఈ కేక్ చూసారా? బాస్కెట్బాల్ నెట్లో ఉన్నట్టు అనమాట. అభయ్ తెలిసిన ప్రతి ఒక్కళ్ళకి తెలిసే ఉంటుంది హౌ క్రేజీ హీస్ అబౌట్ బాల్స్. ఈ బ్యూటిఫుల్ కేక్ చేసింది నా ఫ్రెండ్ రాధిక అనమాట. షీ ఆల్సో హ్యాస్ అ ఫేస్బుక్ పేజ్ కాల్డ్ బియాండ్ బేకింగ్ బై రాధిక. పేర్లోనే ఉంది. షీ కుక్స్ ఫుడ్, లైక్ షీ టేక్స్ క్యాటరింగ్ ఆల్సో, అండ్ షీ మేక్స్ డిఫరెంట్ కేక్స్. అండ్ దిస్ ఇస్ అ రస్మలై కేక్ విచ్ వాజ్ సో యమ్మీ. అసలు పొద్దున్నే లేచి బ్రేక్ఫాస్ట్ లాగా కూడా ఇది తినేసి వెళ్ళాము మేము, అంత యమ్మీగా ఉండింది. సో ఎనీవన్ నియర్ టు డెలవేర్ షుడ్ డెఫినెట్లీ ట్రై దీస్ కేక్స్ ఫ్రమ్ బియాండ్ బేకింగ్ బై రాధిక. అండ్ కమింగ్ బ్యాక్, ఇట్ వాజ్ ద నెక్స్ట్ డే మార్నింగ్, హిస్ బర్త్డే. అండ్ మేము ముందే వెళ్ళిపోయామన్నమాట. ఫ్రైడే బర్త్డే అయితే వీ వెంట్ దేర్ థర్స్డే నైట్, సో దట్ ఫ్రైడే అంతా హీ విల్ స్పెండ్ టైమ్ లైక్ హౌ హీ వాంట్స్ అని. చూసారా, ఫిషింగ్ రాడ్ ఫిక్స్ చేసుకుంటున్నారు. ఇంకా చెప్పాను కదా నేను ఈ లొకేషన్ గురించి, ఇదంతా ఆల్రెడీ నేను ఒక వీడియో చేశాను. దాంట్లో క్లియర్గా ఓన్లీ లొకేషన్ గురించే ఎక్స్ప్లెయిన్ చేశాను అనమాట. ఇది ఎక్కడ, ఏంటి, ఈ క్యాబిన్స్ ఏంటి అన్నీ. సో టుడే వీఆర్ జస్ట్ ఎక్స్ప్లోరింగ్ వాట్ ఈస్ అరౌండ్ దట్ ప్లేస్ అనమాట ఈ వీడియోలో.
not bite. It's not gonna bite you. It's like kids. Dhruva, you don't want to touch? Dhruva, you don't want to touch them? No, it won't eat you. You want to touch them? Wow, say hi. How do you say hi, Sherman? Come, friend. Yeah. Hi. Front you. సో అభయ్స్ ఫస్ట్ విష్ వాస్ టు గో ఫిషింగ్ అనమాట. సో పక్కనే ఒక రివర్ ఉంటే అన్ని ఫిషింగ్ రాడ్స్ అన్నీ తీసుకొని ఇంకా ఫిషింగ్కి వెళ్ళాము. అసలు వచ్చినప్పుడు వెళ్ళేటప్పుడు వ్యాన్ ఉంది, ఫుల్ ప్యాక్డ్ అనమాట. అసలు ఫుడ్, క్లోత్స్, ఫిషింగ్ రాడ్స్, చైర్స్, ఓ మై గాడ్, కూలర్స్, ఇంకా గ్రిల్లింగ్ ఐటమ్స్, గ్రిల్లింగ్ ఫుడ్, కేక్స్, డెకరేషన్ స్టఫ్. ఓ మై గాడ్, ఇట్ వాస్ ఫుల్లీ ప్యాక్డ్. అసలు ఇంకా సో అలా కిడ్స్ అలా రివర్లో కొంతసేపు ఎంజాయ్ చేసి ఫుల్ తడిసిపోయారు. వీ వర్ ఎక్స్పెక్టింగ్ ఆల్ దిస్. సో మేము ఎక్స్ట్రా క్లోత్స్ తీసుకొని వెళ్ళాము. బట్ అక్కడ ఉన్న 3-4 days అయితే నేను అసలు ఏమీ చెప్పలేదు పిల్లలకి. ఇక్కడ టచ్ చేయకండి, అక్కడికి వెళ్ళకండి, చెప్పులు వేసుకోండి, అసలు ఏం చెప్పలేదు అనమాట. ఐ జస్ట్ లెట్ దెమ్ లివ్ వాట్ ఎవర్ దే వాంట్ టు డూ దే డిడ్ అనమాట. సో ఇట్ వాజ్ క్వైట్ అ ఫన్ ట్రిప్. అండ్ జస్ట్ ఒక బటర్ఫ్లై చూసారా, దే వర్ జస్ట్ ట్రయింగ్ టు హోల్డ్ ఇట్ అండ్ ఇట్ వాస్ కమింగ్ ఆన్ టు ద స్టిక్. సో వాళ్ళు చాలా ఎక్సైట్ అయిపోయారు అనమాట దట్ ఇట్ వాజ్ నాట్ లీవింగ్ దెమ్. అండ్ ధ్రువ, మా ఫ్రెండ్స్ వాళ్ళ ఇద్దరు అబ్బాయిలు, అభయ్ అండ్ ధ్రువ ఏజే. సో దే హ్యాడ్ గుడ్ కంపెనీ. అవునా. తర్వాత మేము పక్కనే మిల్ మౌంటైన్ జూ అని ఉంటే అక్కడికి వెళ్ళామన్నమాట. బికాజ్ బిలో 4 years కిడ్స్కి పెద్దగా యాక్టివిటీస్ లేవు. సో వీ వాంట్ దెమ్ టు బీ ఆక్యుపైడ్ టు. సో అందుకే జూకి తీసుకెళ్ళాము. ఇట్ వాస్ ఫన్. అండ్ వీళ్ళిద్దరు చూసారా, దే ఆర్ జస్ట్ 2 days అపార్ట్ అనమాట ఇద్దరు. సో ఆల్మోస్ట్ సేమ్ ఏజ్ కదా. సో ఇద్దరు కలిసి బాగా ఆడుకుంటారు. Hi guys, Abhi, happy birthday to you. హ్యాపీ బర్త్డే ట్రైన్ రా. బర్త్డే రోజు పిల్లలు మర్చిపోయినా నేను మాత్రం మర్చిపోనివ్వను. రోజంతా హ్యాపీ బర్త్డే హ్యాపీ బర్త్డే అని చెప్తూనే ఉంటాను. బికాజ్ నాకు బర్త్డేస్ అంటే చాలా ఇష్టము. అది నా బర్త్డే అయినా పిల్లల బర్త్డే అయినా ఐఎమ్ సో ఎక్సైటెడ్. సో నేనే 10 సార్లు చెప్తూ ఉంటాను, వాడు మర్చిపోయినా నేను వదలను వాడిని. సో అలా హ్యాపీగా జూలో తిరిగేసి హాయిగా అలా ఎంజాయ్ చేసి కొన్ని పిక్చర్స్ తీసుకున్నాము. సో ఈ వీడియోలో మొత్తంలో మీరు చాలా పిక్చర్స్ చూస్తూ ఉంటారు ఎవ్రీ ప్లేస్కి వెళ్ళినప్పుడు. సో ఐ జస్ట్ యాడెడ్ మెనీ పిక్చర్స్ లైక్ దాట్. I was still my driving license. Okay. You still got 7 years. Happy birthday to you. Happy birthday to you. Happy birthday, dear Abhay. Happy birthday to you. Thank you, thank you. దువాకి పెట్టట్లేదు ఎవరు. అసలు మా వాడు ఎప్పటి నుంచో వెయిట్ చేస్తున్నాడు. నాకు అరే అనకు పెట్టరా, అనకు పెట్ట అభి. హ్యాపీ బర్త్డే అభి. కంప్లీట్లీ అ డిఫరెంట్ ఎక్స్పీరియన్స్ టు సెలబ్రేట్ లైక్ దిస్. ఫ్రెండ్స్ వచ్చారు, మా బావగారు వాళ్ళు వచ్చారు అండ్ మేము. సో ఇట్ వాజ్ లైక్ అ బిగ్ ఫ్యామిలీ టుగెదర్. సో బాగా హ్యాపీగా ఉండింది. అండ్ ఆ క్యాబిన్స్లో ఉన్న వాళ్ళందరూ కూడా వచ్చారు ఊరికే సెలబ్రేట్ చేయడానికి. అండ్ బై ద వే, కమింగ్ టు దిస్ డ్రెస్, నేను ఈ డ్రెస్ ఇక్కడ ప్రియమణి వేసుకుంది ఢీ షోలో ఒకసారి హోస్ట్ చేసేటప్పుడు. సో ఐ రియలీ లైక్ దాట్ కాంబో అనమాట. సో దాన్ని చూసి నేను ఈ డ్రెస్ సెలెక్ట్ చేసుకున్నాను. ఐ పర్చేస్ దిస్ డ్రెస్ ఆన్లైన్. ఎక్కడ పర్చేస్ చేశాను ఏంటి అన్నీ ఐ విల్ లీవ్ ద లింక్స్ ఇన్ ద description so that if you like it you can also purchase. And they are our friends Radhika Kailash anamata.
అండ్ లుక్ ఎట్ ద క్యూట్ బర్త్డే బాయ్. ఐ థింక్ దట్ ఈస్ ద బెస్ట్ పిక్చర్ విత్ హిమ్ అండ్ మా అక్క. సో అసలు నేను మా హస్బెండ్తో ఫోటో దిగలేదని చాలా లేట్గా రియలైజ్ అయ్యాను. సో దిస్ వాజ్ ద లాస్ట్ పిక్చర్. అండ్ కమింగ్ టు ద డెకరేషన్ పార్ట్, ఈ డెకరేషన్ ఏంటంటే నేను ఒక థీమ్ అనుకున్నాను, ఇంట్లో అయినా ఇదే చేసేదాన్ని, ఇంకొంచెం ఎక్కువ చేసేదాన్నేమో డెకరేషన్. బట్ ఇక్కడ బయట కాబట్టి ఇంతకంటే ఎక్కువ చేయలేకపోయాము. సో అబ్బాయికి నంబర్స్, హీస్ క్రేజీ అబౌట్ మ్యాథ్ అండ్ నంబర్స్ అనమాట. సో నేను ఈసారి నంబర్స్ థీమ్ సెలెక్ట్ చేశాను. సో నేను ఊరికే అమెజాన్లో సర్చ్ చేస్తూ ఉంటే నాకు ఇది కనిపించింది అనమాట, ఈ బ్యాక్గ్రౌండ్. ఇట్ వాజ్ లైక్ అ నంబర్స్ ట్రీ. సో ఐ థాట్ లైక్ ఇట్ వుడ్ బి యాప్ట్ అనమాట. సో మరీ ఇంకా పక్కన స్టాండ్ అది కొంచెం ఎంటీగా కనిపిస్తుందేమో అని ఆ లీవ్స్ అవి కొన్నాను ఇంట్లో అని, కానీ వెనకాల బ్యాక్గ్రౌండ్లో కలిసిపోయింది. బట్ స్టిల్ ఇట్ వాజ్ లుకింగ్ ప్రెటీ. అండ్ ఇలా హ్యాపీ బర్త్డే బ్యానర్ ఒకటి కొన్నాను. ఇలా డాలర్ ట్రీలో ఒక ఫ్రేమ్ తీసుకొని వచ్చి ఈ 8 years 96 months ఇలా నంబర్స్ అన్నిటితోటి ఒక ప్రింట్అవుట్ తీసి ఇలా ఫ్రేమ్ లాగా పెట్టానమాట. ఐ వాజ్ యాక్చువల్లీ లుకింగ్ ఫర్ అ షర్ట్ లైక్ దిస్, బట్ లాస్ట్ మినిట్లో అది అసలు డెలివరీ అవ్వలేదు. And coming to the cake, this is from one of my other friend. She is Bake and Flake by Shweta. నా బర్త్డే వీడియో చూసుంటే మీకు తెలుస్తుంది. షీ డస్ అమేజింగ్ కేక్స్ అనమాట. ఈ కేక్ ఏంటి అంటే దిస్ ఈజ్ యాక్చువల్లీ నంబర్ థీమ్డ్ కేక్, చాక్లెట్ క్యారెట్ హల్వా కేక్ అనమాట. సో ఈ కేక్ స్పెషాలిటీ ఏంటంటే ఇట్స్ ఆల్ అబౌట్ నంబర్స్. ఇక్కడ ఏ నెంబర్ యాడ్ ఆర్ డివైడ్ చేసినా కానీ ఏదైనా రిమైండర్ 8 వచ్చేటట్టు చేసింది. ఎంత అమేజింగ్ కదా అసలు. దట్ కేక్ వాజ్ యమ్మీ టు. ఇంకా అమెరికన్స్ వాళ్ళందరూ కూడా ఉన్నారు కదా వెనకాల, సో వాళ్ళందరూ కూడా టేస్ట్ చేశారు. అండ్ ద నెక్స్ట్ డే మార్నింగ్, ఆ రోజు ఇంకా ఈవినింగ్ నైట్ అయిపోయాక గ్రిల్ చేసుకొని కొంతసేపు తినేసి అలా పడుకున్నాము. నెక్స్ట్ డే మార్నింగ్ లేసాము, ఇంకా ఏం చేద్దామా అని ఆలోచిస్తూ ఉన్నాము. తర్వాత కొంతసేపు అసలు కిడ్స్ని హడావిడి చేయలేదు. బేసిక్గా బ్రేక్ఫాస్ట్ అంతా ఐహాప్, మెక్డొనాల్డ్స్ అలా ఏదో ఒకటి తెచ్చేసుకున్నాము 3 days. అండ్ ఇలా ఇంకా నెక్స్ట్ ఏమో ఇక్కడ జిప్ లైనింగ్, ట్యూబింగ్ ఇవన్నీ ఉండినాయి యాక్టివిటీస్. సో సరదాగా అలా హ్యాపీగా జిప్ లైనింగ్కి వెళ్ళాము. చాలా హైట్ ఉండినాయి, ఇది జస్ట్ ప్రాక్టీస్ సెషన్ అనమాట. ఇంకా లోపలికి వెళ్ళి మేము యాక్చువల్ జిప్ లైనింగ్ చేసేటప్పుడు ఎవరు వీడియోస్ ఏం తీయలేదు. వీవర్ జస్ట్ ఇన్ టు ఎంజాయింగ్ అనమాట. సో నేను ఎవరిని తీయమనలేదు, నేను ఎవరికి తీయలేదు. సో ఇట్ వాజ్ జస్ట్ సమ్ పిక్చర్స్ అండ్ దట్స్ ఆల్ ఐ కెన్ షో యూ. అండ్ అలా అయిపోయాక ఇంకా తర్వాత ట్యూబింగ్కి వెళ్దాం అనుకున్నాము. బట్ ఆ రోజు ఏంటంటే కొంచెం రివర్ ఫ్లో చాలా ఫాస్ట్గా ఉంది అని చెప్పారు. సో కిడ్స్తో కష్టంలే ఎందుకులే అని. అండ్ ఆల్సో ట్యూబింగ్ అంటే అట్లీస్ట్ 3-4 hours టైం ఉండాలంట. సో ఇంకా సరే అని రివర్లో జస్ట్ అలా స్విమ్మింగ్ చేద్దాము, కొంతసేపు ఎంజాయ్ చేద్దాము అని అలా వెళ్ళాము. ద నేచర్ వాజ్ ద అట్మాస్ఫియర్ వాజ్ వండర్ఫుల్ అనమాట. ఇంకా అసలు చెప్పాను కదా ఈవినింగ్ అయితే కొంతసేపు రెయిన్ పడి అలా చల్లగా అయిపోతుందని. అలా హ్యాపీగా వెదర్ అయితే బాగా ఎంజాయ్ చేసాము. యూ కెన్ ఆల్సో డూ రివర్ రాఫ్టింగ్ అనుకుంటా. ట్యూబింగ్ అంటే ఒక చోటకి తీసుకెళ్ళి మనల్ని అక్కడ వదిలేస్తారు. సో మనమే ట్యూబింగ్ చేసుకుంటూ రావాలి. సో ఇట్స్ కైండ్ ఆఫ్ టఫ్ విత్ కిడ్స్. సో అందుకే మేము స్విమ్మింగ్ ప్రిఫర్ చేసాము. తర్వాత మళ్ళీ ఇలా క్యాబిన్స్కి వచ్చేసాము. ఇంకా పొద్దున్నుంచి తిరుగుతూ ఉన్నాం కదా, అలా రిలాక్స్ అయిపోయాము. దాని తర్వాత పెద్దగా అదే చెప్తున్నాను కదా, హడావిడి పడిపోయి ఏదో చేసేయాలని అసలు ఏ ప్లాన్ లేకుండా వెళ్ళాము. వీ జస్ట్ వాంటెడ్ టు రిలాక్స్. సో ఇంక ఈవినింగ్ అయితే ఇలా ఫైర్ పెట్టుకోవడము, అందరూ అదే చేస్తున్నారు, గ్రిల్ చేసుకోవడము, ఫైర్ పెట్టుకోవడము, ఇంకా కిడ్స్ అంతాక్షరి ఆడుకోవడము కొంతసేపు. మా వాడు చూసారా జస్ట్ అలా ఎంజాయ్ చేస్తున్నాడు. ఇక్కడ కార్లు వస్తాయి, అరే ఆగురా అలా ఏం చెప్పడం లేదు కదా. హీ వాజ్ జస్ట్ ఎంజాయింగ్ అనమాట, రోడ్ మీద పరిగెత్తుకుంటూ హ్యాపీగా. బాగా అనిపించింది. కిడ్స్ మాత్రం బాగా ఎంజాయ్ చేశారు.
ఇంకా లాస్ట్ డే మేము వచ్చేసే ముందు వీ టుక్ సమ్ అమేజింగ్ పిక్చర్స్ అనమాట, గుర్తుండిపోవడానికి అలా ఆ క్యాబిన్స్ ముందు. ఇవి కొన్ని ఇన్స్టాగ్రామ్లో అప్లోడ్ చేస్తే మెనీ ఆఫ్ యూ లైక్డ్ సో మచ్. సో ఎవరైతే ఫాలో అవ్వట్లేదో అవ్వండి, అండ్ డెఫినెట్లీ యూ విల్ సీ సమ్ ఇంట్రెస్టింగ్ రీల్స్ అబౌట్ దిస్ ట్రిప్. అండ్ అలా ఇంకా దాని తర్వాత ఇంటికి వెళ్ళిపోవచ్చు, కానీ మేము ఇంకా ఏమున్నాయా అని చూస్తే అక్కడ స్మిత్ మౌంటైన్ లేక్ బీచ్ అని ఒక బీచ్ ఉండింది 1 hour డిస్టెన్స్లో, అండ్ ఇట్ హ్యాడ్ వెరీ గుడ్ రివ్యూస్ అనమాట. సరే అని వెళ్ళి చూస్తే ఇట్స్ లైక్ అ రివర్ కన్వర్టెడ్ టు అ బీచ్ అనమాట, ఫేక్ శాండ్ అదంతా, బట్ ఇట్ ఈస్ రియలీ గుడ్. చాలా బాగా అనిపించింది, హ్యాపీగా. అసలు వెళ్ళేటప్పుడు ఫుల్ ఎండగా ఉండింది, బాబోయ్ ఈ ఎండలో బీచ్లో ఏముంటాము అనుకున్నాం, కానీ మేము అక్కడికి వెళ్ళిన ఒక 10 minutesకి మొత్తం చల్లగా అయిపోయి ద అట్మాస్ఫియర్ వాజ్ జస్ట్ ఇన్వైటింగ్ అస్ టు హ్యావ్ ఫన్. సో అలా హ్యాపీగా పిల్లలు ఒక 2-3 hours ఆడుకున్నాక అక్కడే కొంచెం ఫుడ్ కోర్ట్ లాగా ఉండింది. సో అలా ఏదో ఒకటి తినేసి మేము ఇంకా బయలుదేరిపోయాము. యాక్చువల్లీ క్యాబిన్స్ నుంచి ఇక్కడికి 1 hour అంటే మళ్ళీ ఇంటికి వెళ్ళేసరికి 5 hours అనుకున్నాం, కానీ ద రిటర్న్ జర్నీ వాజ్ అగైన్ 4 hours ఓన్లీ. సో అక్కడ మాకు అది బెస్ట్ పార్ట్ అనిపించింది, గుడ్ దట్ వీ డెంట్ మిస్ దిస్ లేక్ అని. సో మళ్ళీ ఒకసారి అలా ఈ బ్యూటిఫుల్ అట్మాస్ఫియర్ని చూస్తూ ఈ వీడియోని ఇక్కడే ఎండ్ చేస్తున్నాను. ద నెక్స్ట్ వీడియో విల్ బీ వెరీ ఇంట్రెస్టింగ్ ఫర్ హూ ఎవర్ లైక్స్ షాపింగ్ అనమాట. మా హస్బెండ్తో నేను ఇండియా నుంచి ఏమేమి తెప్పించుకున్నాను అండ్ అనేవి నెక్స్ట్ వ్లాగ్స్లో వస్తూ ఉంటాయి. డెఫినెట్లీ లేట్ అవ్వదు ఆ వ్లాగ్ మాత్రం. It will be coming very soon, so don't miss that video as well. So for that, do subscribe to my channel and don't forget to hit the bell icon. Definitely like, share and comment if you like this video, and see you all soon in my next video. Take care, bye.